ペレア人はテサロニケにいる者たちよりも良い人たちで、非常に熱心に御言葉を聞き、果たしてその通りかどうかと毎日聖書を調べた。そのため、彼らのうちの多くの者が信仰にあいた。その中にはギリシアの求人や男子も少なくなかった。アーメン。我が霊魂よ、憐れみと忠実をもって強い一つになろう。
하나님 아버지, 父なる神様、聖なる日、祝福の日、神の前に来て礼拝を捧げるように導いてくださったことを感謝します。礼拝を捧げる生徒たちと神様は共にしてください。サタンに打ち勝って神様の前に勝利したその喜びで満たされる礼拝になるように助けてください。イエスの皆によってお祈りします。アーメン。天に増します我らの父よ、願わくは皆をあがめさせたまえ、御国を来たらせたまえ、御心の天になるごとく地にもなさせたまえ、我らの日曜の糧を今日も与えたまえ、我らに罪を犯す者を我らが許すごとく我らの罪をも許したまえ、我らを試みに合わせず悪より救い出したまえ、国と力と栄とは限りなく何千のものなればなり。アーメン。아무 증거 아니 되어도 믿음만을 가지고서 늘 걸으며 이 귀에 아무 소리 아니 들려도 하나님의 약속 위에 서리라. 걸어가세 믿음 위에 서서 나가세 나가세 의심 버리고 걸어가세 믿음 위에 서서 눈과 귀에 아무 증거 없어도 이 눈에 보기에는 어떠하든지 이미 얻은 증거대로 늘 믿으며 이 마음에 의심 없이 살아갈 때에 우리 소원 주 안에서 이루리. 걸어가세 믿음 위에 서서 나가세 나가세 의심 버리고 걸어가세 믿음 위에 서서 눈과 귀에 아무 증거 없어도 당신의 거룩함을 두고 맹세한 주 하나님 아버지는 참 예쁘다. 그 귀한 모든 약속 믿는 자에게 능치 못할 무슨 일이 있을까. 걸어가세 믿음 위에 서서 나가세 나가세 의심 버리고 걸어가세 믿음 위에 서서 눈과 귀에 아무 증거 없어. 하나님의 은총을 위하여 神様の前に悔い改めの祈りをしましょう。 또 예배하는 우리의 영혼이 또 하나님의 은총 받게 합당한 모습 되도록 함께 하시고 역사하여 주시옵소서. 우리의 모습으로서는 하나님의 은총을 온전히 고대할 수 없기에 오늘도 예수 공로를 의지하고 예수 보혈을 의지하도록 함께하여 주시옵소서. 한 주간도 세상 가운데 또 살면서 하나님과 화목한 자로서 원수를 이겨야 되면서도 불구하고 그렇지 못한 우리를 또 우리의 모습을 가지고 주 앞에 왔사오니 하나님께서 오늘도 우리를 또 용서하여 주시고 우리를 용납하여 주시고 우리 모두가 주의 보혈을 의지하여 또 하나님의 은총을 받을 수 있도록 함께 하시고 역사하여 주시옵소서. 세상에서 원수와의 또 싸움, 하늘 가는 이 거룩한 길 하나님의 은혜로서 하나님의 은총으로서만 온전히 성공할 수 있사오니 오늘도 우리를 사랑하여 주시고 오늘도 우리를 긍휼히 여겨 주시고 오늘도 우리를 용납하시는 하나님의 놀라우신 사랑과 은혜로 말미암아 우리가 또 세상을 이기며 또 은혜의 보좌 앞에 담대히 나가 하나님의 얼굴을 구하도록 역사하여 주시옵소서. 하나님의 사랑과 긍휼로 우리를 용납하시고 받아 주시옵소서. 예수 이름으로 기도합니다. 아멘. 주님을
하나님 아버지, 父なる神様、 지난 한 주간 우리는 육신의 정욕을 구하려 先週 세상 속에서 私たち 호적거렸지만 肉体の欲望に従ってこの世の中に属して生きてきました。しかし神様、その中でも私たち神の恵み、神様が与えてくださるその賛美と御言葉で集中しようと努力しました。神様が喜ばれる礼拝、神様が認めてくださる礼拝を捧げるように助けてください。憐れみ豊かな神様、私たちの弱さを神様、憐れんでください。私たちの弱さを神様、憐れんでください。イエス・キリストの体である教会、その教会の一部である私たち、教会と一緒にする心を持って、また僕先生と一つの心を持って力を合わすことができるように助けてください。教会の回復のために、また教会のリバイルのために力尽くすものになるように助けてください。神様、ウォルサン財団とベレア大学を守ってください。父なる神様、神様の御言葉を述べ伝える僕先生に力を与えてください。神様が与えてくださるその霊感を持って神の御言葉を伝えることができるように助けてください。牧会するときも神様、知恵を与えてください。神様の御言葉を聞く生徒たち、神様、神の御心を悟って神様の中でふさわしいものとして変えられるように助けてください。信仰を持って教会を愛し、また教会に従うものになるように助けてください。憐れみと忠実を持って行おうとするその夏のキャンプを神様を覚えてください。聖略人たちみんな一つの心を持って夏のキャンプに参加して神様に栄光を捧げ、また神様が与えてくださるその恵みを受けることができるように助けてください。そのキャンプのために準備する人たちに神様は力を与えてください。主実礼拝、神様に栄光を捧げる礼拝になるように、また私たちには賛美が満ち溢れる礼拝になるように助けてください。イエスの皆によってお祈りします。アーメン。
하나님 아버지, 父なる神様、 主の前に礼拝を捧げながら献金を捧げました。祝福してくださったことを感謝します。10分の1の献金を捧げました。10分の1の献金を捧げた生徒と家庭を覚えてください。神様の御言葉に従ったその喜びで満たされるように助けてください。決定献金を捧げました。その生徒と家庭を覚えてください。教会を愛してこのように献金を捧げました。その喜びで満たされるように助けてください。感謝の献金を捧げました。感謝の献金を捧げたその家庭を覚えてください。いつも感謝して勝利することができるように助けてください。礼拝を捧げながら献金を捧げました。その生徒と一人一人の家庭を覚えてください。この献金、主のものであることを告白しました。この献金、主の国のために、主の栄光のために用いられるようにしてください。イエスの皆によってお祈りします。アーメン。神の前に献金を捧げた生徒と家庭に神の恵みが満たされることをイエスの皆によってお祈りします。
하나님의 말씀은 神の御言葉はエペソ人への手紙6章16節です。エペソ人への手紙6章16節です。これらすべてのものの上に信仰の大盾を取りなさい。それによって悪い者が放つ火矢を皆消すことができます。アーメン。信仰の大盾、この御言葉を聞くために、また僕先生のために祈りましょう。 하나님께서 오늘들을 또 사랑하여 주셔서 오늘 또 예배자로 우리를 불러주시고 또 예배 가운데 하나님 말씀을 들을 수 있는 복된 시간을 허락하여 주심을 감사합니다. 하나님 말씀이 온 교회 가운데 또 성령으로 들려지고 역사할 수 있도록 함께하여 주시옵소서. 오늘 또 하나님 말씀의 대언자로 세우신 또 감독님 하나님 함께하여 주셔서 감독님께 말씀의 지혜와 또 말씀의 지식과 말씀의 능력을 주시고 성령으로 주의 말씀을 교회 앞에 담대히 증거하도록 함께 하시고 역사하여 주시옵소서. 감독님 또 말씀을 증거할 때 피곤치 않게 도와주시고 강건함을 허락하여 주시고 우리 모두는 또 감독님의 말씀을 받되 사람의 말로 듣지 않게 하시고 하나님께서 또 감독님을 통하여 교회 앞에 주시는 말씀으로 우리 모두가 아멘하게 도와주시고 깨닫게 도와주시고 순종할 수 있는 복된 시간 되도록 함께 하시고 역사하여 주시옵소서. 하나님 말씀이 온전히 들려지고 역사하도록 인도하여 주시옵소서. 하나님 아버지, 父なる神様、 우리 하나님 주시는 この時間、 교회에 허락하시는 귀한 教会に 말씀을 与えてくださったその御言葉を聞きます。 말씀을 받는 우리 모든 성도들을 神様のその御言葉を聞く生徒たちを神様、助けてください。命の御言葉、永遠の国に導いてくださるその御言葉を悟ることができるように助けてください。イエスの皆によってお祈りします。アーメン。 우리 하나님은 구원하시는 구원의 주님이시고 神様は私たちの救い主です。 우리 영혼을 보호하시는 ま 분입니다. た神様は私たちの魂を守って保ってくださる方です。 거짓이 없으시기 때문에 그가 약속하신 것은 決して偽ることのない方なので、 또한 約束を必ず守ってくださる方です。 무엇이든지 이룰 수 있을 만한 능력이 限りない力を持っておられるので、 갖고 계시는 決し 분입니다. て失敗されることのない方です。 우리는 바로 주께서 베푸시는 구원을 구원의 약속을 또 믿고 또 私たちが神様がその守ってくださるという約束と、 그리고 その方の持っておられる力に頼るなら、 우리를 해하려는 어떤 そしてその方を 원수의 信じることに疑いや 막아내고 ためらいがないならば、 승리하는 私た 삶을 ちを害しようとする敵のどんな攻撃でもしっかり防ぐことができ、 그리하여 오늘 勝利する歩みを全うしていくことができます。 어떻게 해 나갈 것인지를 오늘 하나님의 말씀을 받고 있는 것입니다. それゆえ私たちは神様の御言葉に耳を傾けているんです。 이어서 16절로 시작됩니다. 今日の御言葉はエペソ人への手紙6章16節です。 그리고 다음 말씀이 나오는데 すべてのものの上に 뭐에 더해서 이런 것이 또 있다 이렇게 이어서 말씀하시는 것입니다. 今まで紹介されたものに加えてさらに何かがあるという意味ですよね。 허리띠, 진리로 띠를 띠라 하는 말씀. 神のすべての武具について私たちは御言葉を聞きました。帯、胸当て、履物。 전쟁에 임하고 있는 자는 벗지 않습니다. この3つの装備、 전장에 나가 있는 사람. 帯、胸当て、履物は長期的な備えのためのものです。 계속 부딪혀 싸우는 건 아니잖아요. 戦場では 싸우고 싶고 まだ 싸우고 싶고 敵と 하는데 対峙している間、たとえすぐに戦いを起こっていなくても、 전쟁이 끝나기 これら 전까지 の装備を脱ぐことは決してありません。 당장 싸우지 않더라도 안 벗으니라. この3つの装備、帯、胸当て、履物は 언제 갑작스러운 습격이 있을 수 있기 때문에. たとえすぐに戦いが起こっていなくても、 그런데 이것
脱ぐことは決してありません。 이것은 뭐냐? 바로 싸우러 나갈 때 당장 챙겨서 갖고 나가야 一方で戦いに臨むときに使用するために準備しておく備えもあるんです。実際の戦いが始まったときにすぐに使うもの、それが盾、兜、剣です。 검이 있습니다. 그러니까요. 지난주까지는 보다 더 장기적인 것이지만 이제는 어떤 정말 그 실제적인 상황 돌발 시에 반드시 챙겨서 長期的な備えである腰、胸当て、履物、 이것으로서 その装備に加えてさらに必要な武具があります。それが信仰の盾です。ここでローマ兵士の盾について知らなければならないんです。ローマ兵士たちはさまざまな種類の盾を使っていました。 그러므로 당시에 무엇을 말하고 있는지를 정확히 알아야 말씀의 의미를 알 수 있습니다. 성경은 다 그런 거예요. 그래서 その当時、 그것을 전해 その御言葉が与えられたその当時の背景を知らないと、今その御言葉を解釈することは難しくなります。それゆえ、その当時のことを私たちはよくしておかなければならないんです。 ローマ兵士たちが持っていたそのさまざまな種類の盾の中で2つありますけれども、まず1つ目は小さくて丸い盾です。映画のそのキャプテンアメリカというそのキャラクターが持っているその盾のようなものです。これ小さくて丸い盾。これは日本の革の紐で腕にしっかりと固定して使うものでした。比較的軽いものでした。で、2つ目の盾、これこそがパウロがここで言っている盾なんです。これは長方形の大きな盾を指しています。120センチ、長さが120センチぐらいになるもので、兵士の全身を覆うことができるような、その大きさを持っている盾でした。当時の兵士たちは現代の平均的な男性よりもずっと小柄だったということを思い出してみてください。この盾はしっかりとした木を削って作られていて、その上には金属や油で処理された皮が厚く貼られていたんです。このような大きな盾を持っていた兵士たちは戦いの最前線に立っていました。彼らは通常互いに肩を並べて立ち、盾をぴったりとくっつけて構えました。それによって一つの強大な隊列が形成されました。戦闘状況によっては、その列が1キロ、あるいはそれ以上にわたって長く広がることもあったんです。
이런 식으로 그 방패를 가지고 자기들의 이미 견고한 어떤 시각적으로 견고한 모습을 나타내게 하는데 중요한 몫을 했죠. そして必要に応じてその盾を 그래서 전쟁에 나가면 일단 外壁のように 방패인 並べて 것입니다. 様々な形の 또防御壁を築くこともあったんです。 갑자기 정사각형으로 갑자기 어떤 데 둥글게 또는 삼각형 상황에 따라 전술적으로 丸い形、また 그런 대형이 바뀔 수 있겠죠. その様々な 자, 形の 군사들이 맨 防 앞에서 御壁 방패 を 들고 築く 그렇게 こともあったんです。 섰다면 뒤에는 누가 있겠습니까? 뒤에는 궁사들이 있습니다. 궁사들은 활을 쏘는 자들인데 그들은 旧兵たちはその盾の 전체를 壁の後ろに立って待機していたんです。 싸우는 그들 뒤에서 활을 쏘는 자들입니다. 대기하고 있는데 우리 군사들이 진격할 때 そして 진격 직전에 私たちの兵士たちが敵の陣形に向かって進軍していく間、 엄청나게 많은 숫자가 旧兵たちは敵の方に向かって矢を一斉に追いかけたんです。 이런 식으로 전투가 진행되는 경우가 이제 보통입니다. 그런데 반대쪽 입장이면은 그런 화살이 날라오면 어떻게 해야 되겠습니까? 그거 뭐가 날라오는데 뭐지 하고 쳐다보고 있으면 큰일 나죠. 그들은 어떻게 할까요? 어떻게 자신들을 보호하죠? 바로 방패들 뒤에서 숨고 있는 것입니다. 兵士たちが誰であってもその盾の後ろで身をかがめていたり、しゃがんでいたなら敵の矢の集中攻撃から守られていたということなんです。 자, 이것을 가리키는 것인데 조금 더 설명이 있어야 되는데 나중에 더 알려드리겠습니다. 바로 믿음의 방패라고 했습니다. 信仰の大盾、 믿음은 방패와 같은 것이다. 그런 로마 전투에서의 상황과 같은 것이다. 그런데 여기 믿음은 무엇일까? 믿음이다. 내가 信仰の 뭘 大盾、 어떤 사실, ここで言う信仰とは、 영적 지식에 대해서 알고 있는 것, キリスト教に関する霊的な知識や 신학적, 교리적으로 情報のことでは 알고 있는 것이 あ 아니야. りません。 그러니까 つまり、教理的な知識を意味しているのではありません。 바로 하나님에 대한 신뢰를 말합니다. 神様に対する信頼です。 하나님, 난 그분 신뢰한다. 인격을 믿는 것입니다. 그분. 神様のその人格を信頼すること。 네, 무슨 말인가? これが信仰です。 그분을 믿는 것입니다. 이 믿음이 바로 구원의 효력을 갖고 오고 この信仰が救いの効力を生み出し、祝福をもたらし、 사실상 キリスト者に必要な力を受け取るための持続的な根拠、理由となるんです。 기독교 신앙, 기독교의 그 믿고 신앙하는 것에서의 그 실체는 무엇일까? 뭘 믿고 이렇게 있는 것일까? キリスト教の信仰の本質、 또 이런 식으로 표현도 하고 있습니다. 하나님이 それは何でしょうか。 믿는 것. 神様が存在しておられること、これ 또 を 하나님은 信頼し、また 그리스도인들을 神様が 보상하신다는 것. ご自分を求めるものに報いてくださる方であることを 그들이 信頼することです。 아프고 손해보고 빼앗기고 キリスト者たちが受けたそのすべての 이걸 믿는 것입니다. 苦難、それを神様が覚えて報いてくださる 기독교 方だ 믿음은 と 하나님 信じ 믿는 ることです。 특별히 더 구체적으로 예수 그리스도에게 모든 신뢰를 두고 キリ 있는 ス 것. ト教の信仰は神の御子であるイエス・キリストにすべての信頼を置くことです。 더 구체적이죠. 더 믿을 수 있죠. 예수 그리스도 イエス・キリスト、 십자가에서 죽으시고 실제로 私の助け主であることを信頼することです。 부활하시고 승천하셨던 이분을 우리 믿는 私 것이다. を救うために十字架で死なれ、 이분이 우리를 よみがえられ 구원하신다는 걸 믿는 것이다. 天に昇られ 언제 た 구원해? 救い主を信頼す 내가 ることで 처음 す。 때 구원하셨고 오늘 나를 구원하시고 その方が私たちを救ってくださると信じること、それは最初に信じたその日と同じように、今日も、そして明日も続く 어떤 뭐 信頼することなんです。 성경이 말씀하길 그는 절대로 잘못하지 않는다. また、キリスト教の信仰は、
절대로 聖書を 그분은 뭘 決して間違うことのない 했더니 안 되네 이런 것이 없는 権にある神の御言葉として受け入れ、 정말 それに従うことです。 그 말씀으로 역사하시는 분이라는 것을 믿고 또 예수 그리스도 우리 またキリスト教の信仰は 구원자가 다시 오실 것이다. 救い主である主が再び来られることを待ち望むことです。これがキリスト教の信仰です。 구하러 오실 분을 만나는 것에 서로 완성이 됩니다. 이 구약의 믿음은 旧約聖書にはこの信仰についてすでに予言されているんです。 예언을 통해서 계속 약속되어 오고 있었습니다. 그래서 이런 말씀이 원래 ハバクク 말씀에서 書に書いてあります。2章4節です。 이 교만한 자들아 너희가 그렇게 身を心のまっすぐでない者は心を高ぶる。しかし、 의인은 믿음으로 正しい人はその信仰によって生きる。 이 말씀은 믿음으로 살리라는 말씀이 뭘까요? 正しい人はその信仰によって生きる。この御言葉の意味なんでしょうか。 믿음 있으니까 죽었던 사람이 싹 살아나는 뭐 영적으로 살아나는 그런 게 아니고 これは死んでいた者が再び生き返るという意味ではなく、信仰を持って生きていくという意味です。 산다. 사는 방식이 믿음을 갖고 사는 거. 信仰を持って生きるもの。 믿음을 마음에 품고 믿음으로 내 생활 속에서 붙들고 사는 거. 이걸 말합니다. 살리라. 믿음으로 말미암아 살리라. 이 말씀은 예수 오시고 승천하신 이후에 사도 통해서 그 계시로 다시 한번 확인되었습니다. 그래서 기록된 바 의인은 믿음으로 말미암아 살리라. この旧約の予言の言葉はパウロによって新約でもそのまま引用され再び宣言されるんです。ローマ人への手紙1章中7節です。義人は信仰によって生きると書いてある通りです。 그렇다면 그 사람 의인이다. 의의를 부여받은 사람이겠죠. 하나님이 구원하시고 살릴 사람이죠. 또 누구든지 의인을 ガラテヤ人への手紙3章中1節です。 의인은 믿음으로 살리라. 義人は信仰によって生きると書いてあります。 어떤 무슨 뭐를 해서 그 의로 何か行いをして의로 その 살 수 있는 것은 義で生きるものではなく、 그분을 신뢰하는 イエス・キリストを信頼するその信仰を持って生きる 사는 것이다. ことです。 의미는 명확합니다. 또 히브리서에도 있어요. 이쯤 되면 この同じ言葉はヘブル人への手紙にも宣言されています。 하나님 그거 원치 않으신다. 꼭 끝까지 붙들기 원하신다. 철회하지 말라. 神を信頼して生きるその人生を捨てるなら、神はそれを喜ばれないということなんです。ヘブル人への手紙10章38節です。私の義人は信仰によって生きる。もし恐れ退くなら、私の心は彼を喜ばない。すべての人は何らかの信仰によって生きているんです。私たちは信頼、信仰によってこの人生を生きています。食べ物を口にするとき、それが得ではないこと、体に害を与えないということを私たちは信じて食べています。私たちは普段使っている交通手段、飛行機や電車、バス、これ安全であるという確信を持って利用しているんです。また、学校が安全だから子どもたちを送るんです。このような日常の信頼、信仰があるからこそ、今のような生活や
社会が成り立っているわけです。 방법이에요. 삶을 또 의미 있게 만드는 것은 바로 뭔가를 신뢰하기 때문인데, 그러나 이런 실용적인 어떤 생활화되어 있는 이 믿음하고는 완전히 다른 것이 しか 있는데, し私たちが普段持っている 하나님을 믿는 믿음이 実用的な信仰よりもはるかに 속이는 것도 信 있어요. 頼でき、はるかに重要なものがあるんです。 믿고 속는 것이 다수 있습니다. 그래서 수십 년간 믿었던 것도 사실은 속은 것입니다. 이 세상의 것들은 어떤 한계가 있고 진짜 この 신뢰성은 世の中で私たちが持っているこの信仰、 굉장히 信頼、 부족할 수도 있어요. これは限界がありま 내가 す。 세게 믿는 거지 신뢰성, 自分の信念によって信じている 절대적 ことかもしれません。 수치는 한정되어 있습니다. 그러나 이 믿음은 완전히 다른 거예요. 이 믿음은 어떤 거냐? 어떤 것에 대한 믿음? 이거는 누구든지 마음이 있습니다. 이거는 아주 괜찮은데 이건 80%. 이거는 이거 뭐 하지 뭐 괜찮지. 이거는 30% 정도. 神への信仰は単なる何らかへの信頼とは全く異なる次元のものです。 그 자체가 필연적으로 갖고 있는 그 권세의 크기, 또 그것이 이룰 그 효력이 神への信仰、その権利の大きさ、効力の確かさ、そして裏付けられている力において圧倒的に優れている、その次元で本当に私たち神への信仰は単なる何らかの何かへの信頼とは全く異なる次元のものです。 信仰はその対象となる存在の信頼性によってその価値や力が決まるんです。つまり信仰の対象がどれほど確かな存在であるかによってその信仰がどれほど私たちの助けとなるかが左右されるということです。 정말 의지할 수 있느냐 하는 것은 대상에 따라 다릅니다. 기독교 믿음은 강력하고 효과적입니다. 왜냐하면 믿음의 この意味で他のどの信仰とも比べることができないもの、それがキリスト教の信仰なんです。キリスト教の信仰は強力で効果的です。 なぜならその信仰の対象であるイエス・キリストは無限の力を持ち絶対に信頼できる方だからです。キリスト教の信仰は決して失敗することがありません。 그 안에 내포하고 있는 바로 그분에 대한 믿음이기 때문입니다. 기독교 믿음은 실패할 수가 없어요. キリスト教は絶対決して失敗することはありません。なぜなら信者がその信仰を置いている方、主イエス・キリストが決して失敗されない方だからです。 괜찮을 거라고 봐. 이거 할 수 있다고 봐. 또 너는 뭐 이렇게 할 수 있다고 봐. 뭐 그렇다고 보다. 이건 할 수 있어. 그런데 하나님에 대한 이 믿음은 어떨까요? 이 믿음 어떻게 생각해요? 믿습니다. 이 사람이 갖고 있는 믿음의 ですから信仰には神という信じる対象があるので、その信仰そのものも偉大な主権者である神の性質にふさわしいものとして非常に大きな価値を持つものなんです。この信仰はこの世のものとは比べられないものです。非常に大きな価値を持つものです。 속성이 뒤에서 받쳐주고 있기 때문에 이 믿음은 자체가 엄청난 것입니다. 가졌다 버렸다 할 수 없어요. 이 믿음은 에베소서 전체에서 この信仰はエベソ人の手紙 그 엄청난
で言及されています。語られています。 그게 효력을 발생한 효력에 대한 그 무한한 잠재력을 계속 꾹 담으면서 그런 의미를 뚝뚝뚝 떨어뜨리면서 말씀을 많이 주고 있었습니다. 우리가 믿는 이 믿음, 우리가 갖고 있는 이 믿음은 바로 그분은 하나님 私たちが持っているこの信仰。 예수 信仰 그리스도를 は 예수 그리스도가 믿는 자들을 イエス・キリストが信じる者のために働いてくださる方だと 저분은 信じていることなんです。 그를 의지하고 믿는 자를 イエス・キリストに頼って、イエス・キリストを信じる者のために働いてくださる方だと。 그가 누구를 마다 돕고자 하면은 능력이 충만할 뿐만 아니라 信じる者たちを助けるのに何の困難もない無限の力を持っておられる方であることを確信していることなんです。 위하시고 그를 원하고 그를 따르는 자를 원하시고 主は信じる者たちを助けるために 능력이 충만한 분이다. 이걸 믿는 거예요. 力を持って働 우리가 くれる 믿는 方であると 갑옷입니다. 確信していることなんです。 갑옷은 우리가 무작정 하겠다고 해서 되는 것이 아니라 이건 영적인 信仰は 그런 어떤 100% 주시기 때문에 強力な 허용에 武具なんです。 영적인 하나님의 그 법적 허용이 제공이 되었으니까 받는 것이죠. 바로 온갖 악이 맹폭격을 하는 그 한복판에서도 信仰は悪魔に立ち向かうために欠かせない非常に強力な武具なんです。信者の信仰は悪がもう攻撃してくるただ中においても、その信じる者が神からの助けをしっかりとつかむことを可能にします。 그리스도인들이 가져야 되는 것. 그리스도인들이 세상 사람과 다른 것. 그리스도인들이 そして敵が浴びせてくるどんな有害なものに対しても、信者たちが打ち勝てるような確かな心の決断を生み出します。 후회하지 않는 이유죠. 그리스도인들은 원수 마귀의 무서운 공격인 화전도 ですから信仰というのは、どんな信者にとってもその人生の中で絶対に備えていなければならない要素なんです。 화전을 소멸시키는 것 エベソ人への手紙6章16節です。 이라고 이렇게 명시하고 있습니다. 소멸이 뭐예요? 悪いものが放つ火矢をみんな消すことができますと書いてあります。火矢。 그래서 믿음의 방패를 가지고 이로써 능히 약한 자의 모든 화전을 소멸하며 信仰の大盾を取りなさい。それによって悪いものが放つ火矢をみんな消すことができますと書いてあります。 공격인 그거 바로 화전으로부터의 공격을 막아내는 방패의 역할을 하는 믿음. 信仰は信者が悪いものが放つ火矢を消し去ることを可能にするものです。 로마 시대 때 성경이 쓰여진 시대 때 쓰여지던 바로 강력한 공격용 무기였습니다. 우리는 뭐 TV에서 보고 영화에서 보니까 이런 데서 これはその当時非常に強力な攻撃用の武器だったんです。 전쟁에서 가장 무서운 무기. 우리는 뭐 이런 식으로 생각하게 엄청나게 갈게 되는 이런 큰 기계를 말하는지만 거기는 활 이러면은 소름이 쫙 끼치겠죠. 굉장히 무서운 것은 화살인데 이 화살은 그냥 화살이 아니라 화살 끝에 불을 붙여서 쏘는 화살입니다. 火の矢、これは火のことですが、矢のことですが、その先端に火をつけて放つ燃え盛る矢です。 옛날 그 서양 사극에도 나오는데 막 활을 쏘아봐요. 불화살 날라와요. 야, 저건 쇼다. 저 드라마를 더 멋있게 하기 위해서 그냥 불 붙인 것. その当時、この火の矢は
非常に強力な攻撃用の武器でした。 만들지 않았나 이렇게 생각할 수도 있어요. 진짜 그럴까요? 아닙니다. 화전 진짜 무섭습니다. 화살 끝을 바로 이런 그 当時の 였잖아요. 火矢の矢尻は 당시에 쓰이던 그런 가장 연소 燃えやすい歴製物質を染み込ませた 재료를 거기다 옷감에다 푹 布切れで 옷감 조각을 包まれていたんです。 끝에 묶는 것입니다. 화살 끝에. 역청이라면은 일반적으로 우리 역청 歴製物質 물질이라면은 이 석유를 정제할 때 나오는 그거 石油を生成する際に残る 뭐죠? 構形物です。 이 인화성, 이 불을 확 발화성을 세게 하는 그런 것으로서 당시에 뭘 썼는지 모르지만 송진이 뭐 이런 걸 썼겠죠. 화살 쏘기 전에 그거 뚝뚝뚝뚝뚝 떨어지는 그거를 불에다 찍어서 그다음에 빨리 쏘는 矢が放たれる直前にその先端を火にくぐらせて点火し発射するんです。 미사일. まさに燃えるミサイルのようなもので 있을 때 공중을 막 급하게 찍고 敵に向けて撃ち込まれたんです。 쫙 받으니까 막 엄청 맹렬하게 불길로 더 その歴製物質は空中を飛ぶ際に強い空気の圧力にさらされ猛烈な炎を上げながら燃えるんです。 그런데 떨어질 때 어떤 충격에 이런 딱 충격에 받을 때는 そして空を飛んで敵に降り注ぎどこに落ちても衝撃とともに数メートル四方に火の破片をまき散らすんです。 상상하게 하는 그런 거죠. 이 불덩이들이 떨어지는 곳에 불 붙습니다. 왜냐하면 그 자체가 그 연료 その火の破片が触れた物質にはたとえ何であっても即座に火が移ってしまうんです。 사람에 꽂히게 되면은 이로 인해서 이제 사상이 되고 この火の矢はまず第一に兵士の体に突き刺さることがあります。 엄청 무서운 화상을 입기 때문에 결국 살아나지 そ 못하게 れしかしそれはただ肉体を傷つける一時的な効果に過ぎないんです。 第二に敵の兵士たちに対して深刻な火傷を負わせるという非常に苦しい二次的ダメージを与えることになります。 それだけでなく第三に彼らの衣服や装備をすべて破壊することにもつながるんです。だからこそ敵の火矢が登場したとならば恐れを抱かない者は一人もいないんです。そのように恐ろしい火矢に対抗できる最も信頼できる防御手段は本文で使徒パウロが研究している大盾なんです。 この大盾には金属と革が貼られており、戦闘の直前に水にたっぷり浸しておくようにしていたんです。こうすることによって敵の火矢が空から飛んできて、こちらの兵士たちの地面に兵士たちに向かって降り注ぐとき、その火の矢を引いて方向をそらすことができ、また矢につけられた火を消すこともできるんです。 もしこの盾が普通の盾なら、たとえそれによって体を守ることに成功したとしても、その火の矢が盾に命中した瞬間、盾にすぐ火がついて、周囲が炎に包まれてしまうんです。 火矢の攻撃は兵士たちを恐怖で満たしてしまうんです。火矢が盾に当たったら、普通の盾に当たったら、兵士はすぐにその盾を手から投げ捨ててしまうしかないです。
가리키고 있는 이 방패는 이것입니다. 이 방패를 머리에 두고 まさにこのような状況をあらかじめ想定して用意された特別な種類の盾なんです。大盾。 사도 바울은 특정한 그걸 설명하고 그걸 기억하고 그걸 で 설명하고 すから使徒パウロはこの普通の盾じゃなくてこのような状況をあらかじめ想定して用意された特別な種類の盾について語られたんです。語ったんです。 보여주심을 받았는데 그가 설명할 길은 이것이었습니다. 이것이구나 하고 당시에 있던 것을 일컬어서 설명한 거 예를 들어 설명한 것입니다. 이것은 자체가 가죽으로 더 使徒パウロが指しているこの信仰の大盾、この大盾は動物の皮が貼られているため、厚みのある防護層を持っていただけでなく、戦闘の前にはその盾の皮部分を水にたっぷり浸しておいた状態で備えられていたんです。その結果として、この盾の木の部分には火が燃え移ることがなく、火矢の破壊的な力を無力化することができたんです。 정말 다 없애버릴 수 있는 그런 굉장히 효과적인 방어 무기인 것입니다. 그래서 실제적으로 영적으로는 뭘 말하고 있는 걸까요? 분명히 원수들이 쏘고 있는 이 화전일 텐데 공격 무기에 대한 火の矢、 어떤 방어책을 말하는 것일 텐데 영적으로는 뭘까요? 그 화전은 뭘까? 바로 무엇보다도 신자들의 믿음을 悪魔が放ってくる火矢とは、まず第一に信者の信仰を壊すための誘惑なんです。 원수가 우리 믿음을 깨려고 쏟아붓는 유혹들입니다. 信者の信仰を壊すための誘惑。 악한 뭘 할까요? 악한 영들은 우리를 속여요. サタンと 생각을 집어넣어. 悪しき霊たちは 넣어요. 様々な出来事や情報を 반드시 그런 식으로만 また状況を引き起こし、信者の心を揺さぶろうとするんです。 내게 너무나 힘든 일을 갖고 와. 그리고 의심을 불어넣어. 信者たちに心配や不安を抱かせ、何か物足りなさや悔しさを感じさせるようにしてくるんです。 信者の思いの中に不安、心配、悔しさ、絶望を呼び起こします。 걱정되죠. 억울하죠. 아쉽고 억울하고 안타깝고 억울하고 아쉽고 손해봤다. 이게 들어오는 거죠. 불안, 염려, 불행감, 억울한 생각, 절망. 이게 처음으로 닥치는 것이고요. 信者に心配や不安を抱かせ、何か物足りなさ、 아프고 끝나는 게 아니라 悔しさを感じさせようにするんです。 반감이 생깁니다. 질투, 불신, 증오, それで信者たちは嫉妬、不信、憎しみ、復讐心への 미워하는 것으로 心 이 복수심으로 그렇게 될 수 있어요. をかき立てていき、 다음 단계는 그러면은 안 되겠다. 내가 하고 싶은 대로 하자. 내가 해결하자. 이기심으로 해결해. 貪欲や情欲的な欲望、 정욕적 利己しに従って生きようとする気持ちを 発動させます。 어떤 식으로 하는가요? 바로 교만해지고 위선, 거짓말, 그다음에 거짓말을 생활화하는 거. そして傲慢、偽善、 내가 가만두고 있는 偽りを当たり前のこととして生活の中に取り入れさせていくんです。 사랑받고 은혜 받은 그것도 은혜도 배반합니다. そして自分のためならば恵みを裏切ることすら平気になり、悪い行いを人生において有用な手段として受け入れるような考えまで 이렇게 注ぎ込むようになります。 원수가 유혹하면은 첫
원수의 씨앗은 진보 계속 발전합니다. 나쁘게. 그리고 마귀의 사자들이 쏘는 그 화전들은 환경을 같이 불러오기 때문에 悪魔の火矢は 보면은 信者をあらゆる罪を犯すような状況へと 導いていくんです。 자기의 자세를 갖도록 그렇게 환경이 만들어집니다. それに加えて悪魔は周囲の環境や状況すらも作り出しながら誘惑してくるんです。その時、この時信者はその誘惑に打ち勝つことができず、神への信頼とより頼む心を失ってしまうんです。神への信頼を失ってしまうんです。そしてその状況をどうにかしようとして失ったものを別のもので埋め合わせようとします。自分の不義な方法で行動し、罪を犯して問題を解決しようとするような生き方に変わっていってしまうんです。こうなるとキリスト教の信仰はその信者にとってもはや何の意味もないものになってしまいます。하나님을 아무 자격의 의미가 없는 것으로 스스로 결론이 내버리는 상황이 되어버렸습니다. 마귀는 이렇게 우리 공략하기가 쉬워요. 그러니까 믿음 꽉 붙들고 있어야 되고 하나님께서 우리에게 주신 보호장치를 하고 있어야 됩니다. それゆえ私たちはこのような悪魔の攻撃から打ち勝つためには神様が備えてくださるその神様のその武具を身につけていなければならないんです。悪魔が前もって私たちに攻撃してくるものなんです。それは悪しき思いや貪欲、裏切りの心を持つように変えようとする火矢なんです。私たちは自分では望んでいないのに突然心の中に現れて私たちを苦しめるものがあるんです。情欲や貪欲が湧き上がり、救いそのものの真理についてすら疑いを抱くようになってしまうんです。神との距離が生まれ、神が忘れられていくんです。そしてイエス・キリストは私にとってまるで意味のない存在のように扱われるようになるんです。アダムとエヴァに対するサタンの最初の策略はそうやって彼らを誘惑するためのものだったんです。それは神を疑わせるように仕向けることで彼らの中に神についての偽りの情報を植え付けることだったんです。その結果、神は彼らの心から遠ざかってしまったんです。それこそがサタンの最初の火矢だったんです。この火矢がアダムとエヴァに命中したとき、弾け飛んで四方に散った火の破片は、そこからすべての他のものにも火をつけていったんです。悪いもの、これは悪魔を指します。私たちの戦いは悪の人格的存在の勢力に対するものなんです。単なる悪い哲学や考え方、社会的な情緒、イデオロギーに対するものではないんです。私たちの戦いは悪の人格的存在の勢力に対するものです。
ですから、自然な社会現象や生態現象に対する何か非人格的な力と戦っているわけでもありません。 자연 생태와 싸우는 것이다. 이런 식으로 볼 수도 있죠. 아닙니다. 바로 우리는 어떤 이런 비인격 私たちの戦いは 어떤 자연적 非人格的な勢 어떤 力、 그 비인격적 어떤 힘 이런 거랑 싸우는 것이 아니라 抽象的な 바로 인격 존재인 악한 자를 상대하는 것이다. 그리고 勢力と戦うのではなく、 쪼그라기들도 人格を持っている 인격 존재들이다. 悪しき者たちに対する戦いなんです。 우리와 하나님 사이를 갈라놓는 것이다. 우리로 하여금 그 하나님을 잘 모르겠는데 その悪い者たち、この人格を持っているこの悪しき者たち 발생하게 한다. は、私たちを救い主と救われた者との間を 왜 화전을 쏠까? 引き裂こうとします。 신자들로 하여금 하나님 안의 신뢰를 버리도록 원인을 제공하는 것입니다. 우리가 하나님을 믿는 그 믿음을 悪魔は私たちが神を信頼してまた信じているその信仰 누가 인정 안 해도 그분은 신뢰성이 100%거든요. 攻撃します。 100%인지 1000%인지 10,000%인지 무한한 신뢰성을 가지신 분인데 그분에 대한 내가 믿고 있는 그것에 대해서 그분의 신뢰성에도 불구하고 하나님에 대한 나의 신뢰를 버리도록 神に対するその信頼を捨てるように私たちを 흔들리고 惑わします。 이게 될 수 있도록 작업을 합니다. 구원하시는 자와 구원받는 자를 갈라놓는 거죠. 우리는 구원자 필요합니다. 救い主と救われた者との間を引き裂こうとするのが悪魔の働きです。 사단은 하나님과 하나님의 아들 사이도 이간하려고 했어요. サタンは神と神の御子の間も 하나님과 아들 사이에 神と神の御子の間を引き裂こうとしました。 갈라질 수 없는 사랑을 안에 들어와서 갈라놓습니다. 놓으려고 했습니다. 우리 현실에서도 가장 악한 자들은 그렇게 합니다. 우리가 모르는 바가 아니에요. 우리가 경험하고 있습니다. 아들과 아버지 사이에 들어와서 갈라놓습니다. サタンは神 이 と 작업을 하는 그런 일에 イエス・キリストの間を引き裂こう 그런 としまし 파괴를 た。 하는 자들 다 마귀의 사자들입니다. 인간 인간 종들. 자, 그런데 마귀의 유혹은 마귀의 유혹을 막 겉에 보기에 공격적이거나 막 강제적인 게 아니에요. 이렇게 하라 저렇게 하라. ここで注意すべきなのは、サタンのその攻撃が 지적으로 하지 않고 荒々しく 대치적으로 攻撃 이해가 될 수 있도록 攻撃的なものではなく、 탐스럽고 유익한 그러한 無理やり押し付けるようなものでもなかったということなんです。 むしろ優しく魅力的で有益で理にかなっているような受け入れたくなるようなものであったんです。 地上のどんな人間も自分の心の力だけでは跳ね返すのが難しい、騙されやすく非常に強力な策略だったんです。そしてこれに騙されてしまうと、神との距離が離れていってしまうんです。これ本当に恐ろしいことです。神との距離が離れていってしまうと、本当に恐ろしいことです。 우리 사태는 이간당해서 멀어졌던 것입니다. 하나님을 의심하는 것은 믿지 않는 거랑 하나님을 믿지 않는 神様を 거랑 다르지 疑うというのは、神様を信じないということとあまり変わらないんです。 하나님을 의심하는 것은 그분을 거짓말장애로 만드는 것입니다. 믿지 않으면은 하나님은 거짓말장애라고 神様を疑うこと、
それは1割を言うことができない言い方を1割を言う方にしてしまうことなんです。 이것은 창세 전부터 약속, 내가 결단한 것이다. テトスへの手紙1章2節です。それは偽ることのない神が永遠の昔から約束してくださった永遠の命の望みに基づくことです。 그래서 우리가 죄를 범했을 때도 뭐 내가 이런 일이 있는데 우리 세상에도 그렇지만은 자기가 죄를 범한 것은 네 잘못했습니다. 이거 내가 매우 옳지 않은 일을 한 것입니다. 뭐 인정할 건 인정해야 되는데 그걸 자꾸 변명을 자꾸 自分の 정당하는데 財政に対して警戒せず、書いて犯した罪を正当化することは、サタンに従うことなんです。 이런 것들은 다 마귀의 성격을 그대로 하고 있는 것입니다. 잘못했을 때, 범죄했을 때 罪を犯したと 사람들이 き、 어떻게 듣는 것이 아니라 하나님 앞에 내 마음에 알고 있습니다. 주님 용서해 주십시오. 私たちは神の前に 정당화하고 뭐 ひれをして、 상황이 저쪽이 먼저 때리는 여기 나한테 잘못을 물으면 憐れみを 너는 저기 求めなければならないです。 뒤묻고 이런 しかし、 것들은 마귀의 성품을 가지고 하는 犯した罪 것이다. を正当化すること、これはサタンに従うことなんです。 하나님을 믿는 것이고 私たちがいつでも、どんな形でも、自分が犯した罪を正当化しようとするとき、それは神の性質を貶め、サタンの性質を高めることなんです。 바로 거기서 하나님의 내게서 갑자기 부재하시고 증발하신 것으로 サタンの偽りに騙され、サタンを信じてしまっていること、こ 영원히 축복하신다. れは罪を犯していることです。 죄라는 결과로 나를 계속 끌고 가요. 그분을 신뢰하고 그분을 닮아가는 神様が私たちを守り、支え、永遠に祝福してくださるという事実を疑って生じるあらゆる行いは罪なんです。 왜냐하면 죄는 우리를 멸망으로 이끌기 때문입니다. 사랑하는 여러분, 罪は私たちを滅びへ導くんです。 뜻을 신뢰하고 그 계획을 신뢰하고 私たちは神の御心を、また神のご計画を 이렇게 우리에게 信頼しなければならないんです。 말씀으로 오늘 우리를 인도하심으로 이 御言葉で私たちを導いてくださるその神様を私たちは信頼していかなければならないです。 하나님의 모든 계획은 성공적으로 이끌어 가신다. 주의 주시는 人格を持つ神を信頼し、ご計画を全面的に信頼し、御言葉による導きを全面的に信頼すること、これが信仰なんです。 악한 자의 모든 화전이라는 공격을 다 무력화시키는 そしてこの信仰こそが悪しき者の放つすべての火矢の攻撃を無力化する神が私たちにくださった霊的な武器なんです。 인가 아닌가? 퀘스천 나중에 생각해 보자. 아, 잘 모르겠다. 나중에 생각해 보자. 그렇게 하지 아니하고 하나님 말씀은 疑うことから罪は始まるんです。それゆえ、私たちは神様の御言葉に耳を傾けなければならないです。箴言8章34節です。幸いなことよ。日々私の戸口の傍りで見張り、私の戸口の柱の脇で見守って、私の言うことを聞く人は幸いだと言いました。神様はその忠実な子供たちに天の窓を開き、限りない祝福を注いでくださるという約束をくださいました。神様が与えてくださったその約束を疑ってはいけません。私たちに与えてくださったその命令、それは神様が報いを与えてくださるというその報奨を持って私たちにくださる言葉です。マラキ書3章10節です。10分の1をことごとく宝物蔵に携えてきて私の家の食物とせよ。
こうして私を試してみよう。万軍の主は仰せられる。私があなた方のために天の窓を開き、溢れるばかりの祝福をあなた方に注ぐかどうかを試してみよう。信じる者には祝福があります。疑う者にはその祝福が与えられません。信じる者になることをイエスの皆によってお祈りします。神様が様々な良い贈り物と完全な賜物を与えてくださることを信じなければならないです。フィリピ人への手紙4章9節です。また私の神はキリストイエスにあるご自身の栄光の富をもってあなた方の必要をすべて満たしてくださいます。これを信じる皆さんになることをイエスの皆によってお祈りします。すべてのことをあらかじめ備えてくださる神様を信じる皆さんになることをイエスの皆によってお祈りします。エペソ人の手紙1章3節です。私たちの主イエス・キリストの父なる神が褒めたたえられますように、神はキリストにおいて天にあるすべての霊的祝福をもって私たちを祝福してくださいました。信じる皆さんはアーメンしてください。私たちはこの信仰の大盾を取らなければならないです。悪魔が考え出したあらゆる形の攻撃、その攻撃は神様を疑わせたり、神の約束を疑わせたりする、仕向けるんです。しかし、信仰の大盾を持っている者は、その信仰とは、そういった攻撃に対抗し、勝利を得るための力なんです。つまりそれは信頼する力なんです。悪魔の火矢を防ぐもの、それが信仰の大盾なんです。神様を信頼することです。それが信仰の大盾なんです。箴言30章5節から6節までです。神の言葉はすべて純粋。神はより頼む者の盾。神の言葉に付け出しをしてはならない。神があなたを責めないように、あなたがまやかし者とされないように。神の御言葉を信頼しなさいと言われました。第一ヨハネ5章4節です。なぜなら神によって生まれたものは皆世に勝つからです。私の信仰、これこそ世に打ち勝った勝利です。信じる者はアーメンしてください。このように決断しようとする人たちはアーメンしてください。力を失った人たちはアーメンしてください。私は何も誇ることがないものです。しかし私は神のしもべです。神様が与えてくださるその御言葉を私の口を使って述べ伝えているんです。それゆえ私は慎重に神の御言葉を心慎んで述べ伝えているんです。私は神の御言葉を皆さんに述べ伝えているんです。ですから皆さんに私が何かを
저도 하나님 종이에요. 答えを求めるとき、皆さんも決断するその心を持って告白してください。 자기 믿음이 예? 아멘. 그래서 돌아가. 아까 神の御言葉を軽く預かってはいけません。ただ、アーメンとこの力なく、その声で告白しないでください。はっきりとしたその決断を持って、決心を持って告白してください。 힘내 하고서 주는데 神様が与えてくださるその言葉、御言葉を私たちは心を尽くして決断してそれを告白しなければならないです。 쉽게 달려온 삶이 아닌 이것인데. 하지 말고 자기 영혼을 아멘. 自分の魂を 세게 외치고 돌아갔어요. 心を入れてはっきりとしたその強い告白をしてください。 여러분 우리 하나님을 믿으시기 바랍니다. 皆さん、神様を信じてください。 믿으시기 바랍니다. 神様を誠に信じる者になることを願います。大声で告白してくださったことを本当に感謝しま 자, す。 함께 기도합시다. 一緒に祈りましょう。 우리 하나님 나를 구원하시는 하나님. 私の救い主、 내일도 마지막 昨日も今日も明日も 무한하신 능력의 私にその信仰を与えてくださる神様、 충분하신 하나님. 限りない力を持っておられる神様、 믿겠습니다. 私は神様を疑いません。神様を信じます。 올라가지 않겠습니다. どんな攻撃があっても私は神様を信じます。神様を助けてくださいと祈りましょう。 하나님 아버지 우리를 역사하시고 도와주시고 역사해 주옵소서. 우리 하나님 도와주시고 역사해 주시옵소서. 하나님 도와주시옵소서. 내게 강력한 믿음이 있어서 온갖 마귀의 허전을 다 이겨내도록 되길 원합니다. 주여 도와주시옵소서. 하나님 아버지 父なる神様、 오늘 우리에게 주신 귀한 말씀을 우리 모두 새겨 神様の御言葉を 또 肝に銘じて、 삶을 이어가는 우리의 방식으로 その御言葉を持って生きているものになるように助けてください。神様へのその信仰、 결코 원수의 決断を持ってその信仰を告白しました。 않도록 騙されないように、悪魔の攻撃に騙されないように、神様、私たちに力を与えてください。この信仰を持って悪魔に打ち勝つ力あるものになるように助けてください。イエスの皆によってお祈りします。 자, 우리의 삶은 어떤 때는 믿고 있는데 잘하고 있는 건가 자신이 없을 때도 많이 있어요. 私たち本当に信じているものかと、このように自信ない時もあります。しかし私たちはこの疑いを 하나님은 우리와 함께 계시다는 사실은 변하지 않습니다. 知りおかなければならないです。私たちどんな状況でも神様を信頼し、神様を信じるものにならなければなりません。神様が私たちといつも共にしておられることを信じなければならないです。それを告白しましょう。 믿음과 삶을 살아내는 실력이 너무나 다른 내 모습을 볼 때에 이 모습도 주가 사랑하실까 자신 없는 내 모습 그저 주님 앞에 있네
나 같은 자도 사랑 주시고 한 번도 아픔 속에 주를 찾게 여긴 날 꾸짖지 않으시고 내 손 잡아주시네. 오직 주님 안에 두려움 없네. 고난을 통해 날 만드신 분 믿네. 주님만이 내 모든 것 되시네. 주의 강한 손 날 붙드시네. 오직 주님 안에 손만 믿네. 내 삶을 통해 영광 받으실 주님, 주님만이 내 모든 것 되시네. 주의 선하심 나 노래하네. 믿음과 삶을 살아내는 실력이 너무나 다른 내 모습을 볼 때 이 모습도 주가 사랑하실까. 자신 없는 내 모습 그저 주님 앞에 있네. 나 같은 자도 사랑하여 주시고 한 번도 나를 떠나지 않으셨네. 아픔 속에 주를 찾게 여긴 날 꾸짖지 않으시고 내 손 잡아주시네. 오직 주님 안에
이제는 今はイエス・キリストの恵みと、 하나님 아버지의 극진하신 父なる神の尊い愛と 성령의 교통하심이 聖霊の交わりが 함께 예배드린 一緒に礼拝を捧げた信仰ある生徒たちの上に常しえにあらんことを。アーメン。자, 우리를 받으신 우리 하나님 앞에 큰 영광의 박수, 감사 박수 올려드리겠습니다. 神様に栄光の拍手を、感謝の拍手を捧げましょう。 자, 성도 여러분, 전하는 영상 소식이 있습니다. 자리에 앉아 주십시오. 치열한 현실을 살아가는 우리. 신앙보다, 배움보다 앞서는 것들이 많습니다. 그렇게 주저하고, 그렇게 멈춰섭니다. 고난 중에 있는 학교. 누구도 먼저 손을 내밀지 않던 시간들. 그러나 그 안에서도 하나님은 여전히 학교를 지키고 계셨습니다. 그 터 위에 모인 우리. 손을 맞잡고 다시 일어납니다. Ready, together, go! 지금 함께 손을 잡고 나아갑시다. Ready, set, go! 자, 우리 교회를 어렵게 하고 또 배대원을 어렵게 하는 그런 노골적인 공격들이 계속 이어지고 있습니다만은 教会を攻撃し、またベレア大学を攻撃する 일하고 계십니다. 者たちがいます。しかし神様は 신입생들을 私たちと共にしておられます。 또 격려하고 또 부르고 계십니다. 많은 기도와 관심을 皆さん、 부탁드리겠습니다. 祈りと関心を持って一緒にしてくださ 주의 い。 앞날을 계속 이제는 지켜나가고 또 교회를 굳게 세워나갈 그러한 거룩한 주의 군사들이 주의 교회요. 종들이 배출될 수 있도록 守っていく 한 主の兵士たちが 마음도 변치 않게 함께 養成されるように、 기도해 주시고 섬겨 주시기 皆さん、ベレア大学のためにも祈ってください。 新入生を募集しています。 이렇게 보다가 궁금한 것이 생각나면 물어보시기 바라겠습니다. 자, 두 번째 소식입니다. 이제 수련회가 불과 일주일 남짓 앞으로 다가왔습니다. 마지막 한 주간을 위해서 夏のキャンプが 그리고 많은 전달되는 あります。皆さん、祈りで準備してください。 어떤 준비 사항들이 있을 것으로 생각합니다. 이런 안내 사항들을 잘 이제 받아주시고 서로 공유해 주시기 바라겠습니다. 그리고 수련회를 위해서 또 일주일 내내 또 기회가 되는 대로 기도하고 잘 성공할 수 있도록 서로에게 격려하는 그런 잘 준비된 한 주가 되길 바라고 또 함께할 그 이웃 또 가족 친지들에 대해서도 이 날을 다시 한번 상기시킬 수 있도록 해주시기 바라겠습니다.
그리고 우리 기도는 끊임없이 같은 하나님의 영으로 우리가 하게 될 것입니다. 교회가 속히 회복되고 教会の回復のために、また、オルサン財団とベレア大学のために祈り続いてください。 그 거짓적인 그런 거 다 이제 다 소멸되고 없어질 수 있도록 그렇게 기도해 주시고요. 祈り続けてください。国のためにも皆さん祈ってください。 성경은 나라 빼앗기지 않는 전쟁이 있습니다. 이스라엘은 나라를 주신 다음부터 역사는 그것으로 해왔습니다. 언제 나라를 빼앗기고 나서는 그리고는 다시 찾지 못했습니다. 수천 년 지나고 나서야 저 1900년도 중반에 가서야 뭐 나라를 다시 이제 회복하게 되었지만 절대 빼앗기지 않기 위해서 싸우는 것이 이스라엘의 하나님 백성의 임무였습니다. 国を奪われないために戦ったのが神の民たちでした。私たちの国も神様が与えてくださった国です。国のために皆さん力を尽くして、また心を尽くして祈ってください。お互いに励まし合いましょう。